জিয়লখানাত্তুন আইয়েরে কি হঅ চাই। সাধারণত আঁরার দেশত উগ্গুয়া মানুষ জিয়লত গেলে ইবা যদি ইয়ার ফরে মাইনষে ইবারে দঅত দে দে কিয়ল্লাই? জিয়লর কিছু হতাবাত্তারা হইবার লাইবো। এন নয় নে? হইলেও গম লাগে, ফুনে দে ইতারাত্তুনও গম লাগে। তো ইতারা উগ্গুয়া উগ্গুয়া নম্বর দে। ওডা বেশি হক্কানি মলই। আর নইলে জিয়লত কেনে গেইয়ে? ন বুঝো? ইয়ো মাইনষে মনে গরিগিয়ে দে ইবা যেত্তে জিয়লখানাত্তুন আইস্যে, তইলে ইবা কিছু এডিয়ার হতাবাত্তারা হইবো দে ফাল্লা। হই বেগ্গুন বইস্যে ফুনের হাতা হলম লইয়ে, কি হঅ চাই। তো শেখুল হিন্দ এদিন দুইয়ান হতা হইয়ে। হদ্দে আঁরা মুসলমান অল পরাজিত অনর হারন অইয়ে দে দুইয়ান। আঁরা তো পরাজিত ন অইয়ুম, তবে একদিন আইবো দে মুসলমান পরাজিত অই যাইবো। তামাম পৃথিবীর মইধ্যে মুসলমান নিধনর মিশন চলিবো, গোপন মিশন। মুসলমান ঠার ফাইতো ন। এই দুইয়ান জিনিস যতদিন থাইবো, এতদিন ইংরেজ নয়, তামাম দুনিয়ার বেঈমান বেগ্গুন মুসলমানরে ডরাইবো। এই দুইয়ান জিনিস মুসলমানত্তু যেদিন বিলুপ্ত অই যাইবোই, এদিন অইতে মুসলমান লাতির হাট্টল বনিবো।